ครับ สวัสดีครับพ่อแม่พี่น้อง ครับผม เช้ามื้อนี้นะครับ พบกับหมอพืชตะลุยป่านะครับ เห็นอยู่บ่ละคนครับ โอ้ ขอบคุณเอฟซีทั้งหลายแล้วนะครับ ทั่วประเทศไทย โอ้ย หลายๆ หลั่งมาว่ามันบ่ขาดสายนะครับ เป็นพันเป็นหมื่นนะครับ เช้านี้นะครับ ตื่นเช้ามาใหม่ๆ บ่เฮ็ดหยังนะครับผม โอ้ย ส่งให้หลานถ่ายเด้อมื้อนี้ สงสัยสิได้แต่หัวนะครับ ตื่นเช้ามาใหม่ๆ มื้อนี้บ่เฮ็ดหยังนะครับ ดอดเข้าข้างสวนข้างป่าพี่น้องเอ้ย จักเฮ็ดอีหยัง ผู้ใหญ่ก็อย่านั่งซื่อๆ แล้วนะ เออ มันสิบ่ดีดอก ครับผม จักพ้ออีหยังแน่นะครับ เต็มทีบเต็มแดนเลยพ่อแม่พี่น้องเอ้ย อยู่ข้างป่าข้างดงนะครับ อยู่ข้างฮั้วข้างสวนนี่ เบิ่งเอาพ่อแม่พี่น้อง ผู้ใดอยากได้แน่นะครับ คันอยากได้เอฟซีมาเด้อ โอ้ บ่แม่นครับ บ่ได้ขายเสื้อผ้าเด้อครับเด้อ ครับผม เห็ดเขาไข่ครับผม บ้านผมเอิ้นเห็ดเขาไข่ หรือว่าเห็ดไข่นั่นเอง บางหม่องก็เอิ้นเห็ดตะไคร้ เป็นเห็ดที่หอม โอ้ย หอมหลายครับ หอมแฮงนะครับ เอาไปปิ้งไปย่างนะครับ น้ำพริกปลาย่างก็ดีนะครับ ตำแจ่วตำป่นก็ดีเด้อพ่อแม่พี่น้อง แซ่บบ่แพ้เห็ดเผาะพุ้นเด้อ มาเบิ่งครับว่าได้หลายส่ำใดนะครับ โอ้ย เห็ดบ้านผมนะครับ อุดมสมบูรณ์ บ่แม่นเล่นเด้อพ่อแม่พี่น้องเอ้ย นะครับ ชิวๆ เลยครับ ชิวๆ เลย เห็ดส่ำนี่แต่ละมื้อนะครับ ดอกอีพ่ออีแม่เอ้ย เบิ่งเอา ตะปุตะปินะปุนะครับ ตะปุตะปิตะมุตะมิ นี่บ่เรื่องยาวครับผม โอ้ย เบิ่งเอาพ่อแม่พี่น้อง มันเป็นตะจีตะปนบ่พ่อแม่พี่น้องเอ้ย นะครับ โอ้ย เบิ่งดอกอีหยังล่ะ คือมาโพดแท้ คันกินสดได้นี่ยำแล้วพี่น้องเอ้ย นะครับ เห็ดเขาไข่นะครับ เห็ดตะไคร้บ้านเฮานะครับ หลายอีหลีครับผม เอาไปปิ้งไปย่างได้สำบายเลยนะครับ หรือถ้าไผขี้คร้านไปเก็บไกลนะครับ บ้านสวนเสาวรสฟาร์มของเฮามีเชื้อเห็ดเขาไข่ เห็ดตะไคร้นะครับ ให้แบ่งปันกับพ่อแม่พี่น้องเด้อครับ ผู้ใดอยากเอาไปปลูกไว้ข้างโพนข้างฮั้วข้างสวน บ่อยากไปเก็บไกล บ่อยากไปแย่งกับผู้ใด ติดต่อเฮามาได้ครับ เชื้อเห็ดเขาไข่เฮามีนะครับผม ขวดหนึ่งปลูกได้เป็น 20 30 โพนนะครับ พอมีเชื้อเห็ดแล้วก็เก็บกินตลอดปีตลอดไปนะครับ บ่ทนเก็บแบบหมอพืชอานนท์นี่ละนะครับ จั่งใดมื้อนี้ เดี๋ยวสิหาเลือกดอกงามๆ ตะมุตะมินะครับ ไปฝากอีแม่อีพ่อก่อน คึดฮอดอีแม่อีพ่อแฮงเด้อพี่น้องเอ้ย นะครับ คึดฮอดอยู่บ่อีหล่า โอ้ย นอนหัวแต่ตื่น พุ้นแนมมึงกล้องพุ้น เซเวอยู่หน้าลูกหลานผมนะครับ โอ้ย นี่ เอ้า เดี๋ยวขอคัดเห็ดเขาไข่งามๆ ตะมุตะมิตะปุตะปิแบบนี้ มันเป็นมะลอกงอแกงแบบนี้ล่ะครับ ไปฝากเฒ่าพ่อเฒ่าแม่ก่อนเด้อพ่อแม่พี่น้องเอ้ย ผู้ใดอยากได้กะนัดรับเอาเด้อ สิรินธรนะครับ บุญทลิก เดชอุดมนะครับ จั่งใดมื้อนี้ต้องขออำลาพาจากกับเห็ดเขาไข่ สำหรับมื้อนี้หอมๆ สุกๆ ลำๆ รวยกันสู่ผู้สู่คน สวัสดีครับ